어제 좀 늦게까지 근무를 하면서 나는 음, 개발을 정말 좋아하나? 약간 이런 근본적인 질문? 물음이 좀 저한테 스스로 생겼고, 그랬을 때 저는 그렇게 개발을 정말 막 사랑하거나 그런 건 아니었던 것 같아요. 사실은 이 개발자라는 직업이 갖는 되게 매력적인 부분들이 분명히 있고, 이제 그런 거를 보고 저는 시작했던 것 같고, 뭐 예를 들면은 뭐 여러 회사, 여러 도메인들을 비교적 짧은 시간에 경험을 해볼 수 있고, 그에 그렇다는 것은 뭔가 여러 회사를 경험해 보고 여러 사람들과 이제 업무를 같이 진행을 할 수도 있고, 그리고 그렇게 이직을 하게 되면 당연히 이제 기본적인 연봉 테이블도 좀 높아지는 것도 있고, 특정 그 직업군, 어떤 산업군에 이렇게 고착화되지 않고 조금 더 자유롭다 이런 부분이 있는 것 같습니다. 그리고 대부분 이제 국내 이름 있는 IT 기업들은 이제 뭐 좋은 복지라든지 이런 것들을 갖고 있기 때문에 이제 그런 모습만 보고 좋아했던 것 같고, 그리고 어떤 결과물을 이제 내가 생각한 대로 만들어내는 것까지는 좋았던 것 같습니다. 근데 이 부분은 정말 그 개발자의 좀 좋은 모습들, 그러니까 좀 약간 밝은 면만 보이는 부분, 그런 부분만 저는 좋아했었던 것 같고, 그럼 이제 그 이면에 뭔가 조금 힘든 부분 이런 것들도 사실 있는데, 어제 좀 자정 넘어서까지 일을 하면서 그런 부분에 대해서 좀 생각을 해봤는데, 나는 이제 그런 부분까지는 커버하지는 못했던 것 같고, 그 예를 들면은 어, 사실 뭐 기능이 되게 하고 돌아가게 하는 거는 당연한 거고, 기능이 되게 돌아가게 하고 그 다음에 뭐 성능을 고려한다든지 아니면 더 읽기 좋은 코드를 뭐 리팩토링 한다든지 아니면 뭐 누군가를 위해서 문서를 공유한다든지, 어찌됐든 그 끝날 것 같지 않은 일들을 계속 자기만의 어떤 목표를 세우고 그거를 매일 할 수 있는 일이라고 생각을 하는데, 이제 그게 뭔가 연차가 쌓이면 자기의 그 만족도, 자기의 그 기준이 굉장히 높아지기 때문에 어, 뭐 한 1, 2년 차에서 한 이 정도 했으면 됐지 하고 이제 리뷰를 받아보면 실제는 엄청 많은 것들, 그러니까 내가 고려하지 못했던 것들을 피드백을 받을 수도 있고, 이제 그런 식으로 연차가 쌓여가면 당연히 그런 부족한 부분들이 보이기 때문에 위에서 봤을 때는 그런 부분들을 이제 지적하고 싶어 하는 거고, 그리고 그런 분들한테는 그 정도의 그 연차랑 시간이랑 기간 동안 어떤 자기의 그런 완벽한 성향, 자기의 그 완벽한 기준 같은 것들이 굉장히 높아졌을 거고, 그렇기 때문에 그게 이제 밑에 친구랑 윗사람이랑 어떤 밸런스는 맞지 않는다. 그러니까 윗사람의 그 눈높이 기준으로 아랫사람을 뭔가 판단하면 안 될 것 같고, 또 아랫사람도 어느 정도 내가 이거를 완벽하게 했다고 본인이 생각하더라도 절대 또 자만해도 안 될 것 같고, 그래서 그렇게 좀 늦게까지 일을 하면서 늦게 잠을 잤고, 좀 늦게 잠을 잤는데 사실 피곤했다기보다는 오히려 이런 근본적인 생각들을 좀 하면서 정신이 조금 더 몽롱해졌던 것도 있고, 정신이 조금 개운해졌던 것도 있고, 그래서 사실은 뭐 개발자로 지금 현재 일하고 있으신 분들은 아마 이제 내가 어디까지, 그러니까 내가 정말 개발을 좋아하는 거냐, 근데 그 범위가 굉장히 하기 싫은 일도 포함되는 건지, 저는 거기까지를 정말 이제 좋아하고 좀 이 일을 사랑한다 이렇게 생각을 하고, 그것만 아니고 정말 그냥 폼나 보이는 것들만 하고 뭔가 성과 지향적이고 너무
그리고 뭔가 그냥 기술을 써봤다 약간 이런 것들에 너무 사로잡혀 있으면, 이제 그 이상의 뭔가 발전을 하기 좀 힘든 것 같고, 그리고 언젠가는 그런 힘든 순간들이 왔을 때 그거를 지탱할 수 있거나, 그럴 수 있는 그 멘탈이라든지 이런 것들이 무너질 수 있다. 그래서, 한번 진지하게 좀 시간을 내서 그런 힘든 일들이 자주 혹은 간헐적으로 나에게 닥쳤을 때, 그때 내가 그 상황에 대해서 어떻게 반응을 하고, 어떻게 해결을 해 나가고, 어떤 생각을 했는지, 그런 것들을 좀 스스로한테, 잘 납득이 되게, 이해가 되게, 자기 스스로한테 질문을 좀 던져보는 거를 하는 게 좋은 것 같습니다. 저도 뭐 이제 매일매일 이 정도면 됐다라는 생각이 있었는데, 어제 뭔가 그 끝까지 조금 열심히 달리고 나서 생각해 보니까 더 달릴 수 있었구나. 그런 생각도 했고, 그래서 앞으로에 대해서 뭔가 애티튜드가 조금, 그 마음가짐이 예전이랑 조금 달라졌던 것 같아서, 그래서 이런 어떤 느꼈던 부분을 공유를 드리려고 영상을 켰습니다. 네, 오늘은 여기까지고, 혹시 뭐 궁금하신 사항 있으면 아래 댓글로 남겨주세요. 감사합니다.